다들 어디 살아요? 나 여러분 어디 살고 있는지 모르겠어요. 다 서울이에요? 오, you live in Asia. So specific. 그래서 오늘 제가 뭘 준비해 왔어요. 가르칠 거. 아쭈! 할 때 미국 사람들 bless you를 하잖아요. 항상 한 명이라도 bless you라고 할 거예요. 항상. 진짜 모르는 사람이라도 할 거예요. 뭐 한 아저씨가 하치우라고 하고 슉슉 보고 만약에 다른 사람이 bless you라고 안 했으면은 그러면은 제가 하는 거예요. 5년 전에 대학교에서 시험 보는 날이었는데 저 말고 다른 사람이 갑자기 아치우 했어요. 그리고 선생님이 bless you라고 그랬어요. 다들 시험 보고 있는데 그래서 이런 문화가 있어요. 미국에서 무조건 해야 돼요. 예, 그런 게 있어요. 안 하면은 조금 무례해요. 사실 안 하는 사람 많아요. 그래도 좀 무례해요. 그래서 하는 게 예의 발라요. 그리고 한 명이라도 하는데 가끔 사람 다 해요. 다 할 때도 있어요. 그룹에서 한 명 아찌라고 하고 그 나머지 사람들 다 bless you, bless you, bless you, bless you, bless you, bless you, bless you 라고 해요. 한 번 하고 그 다음에 사람들 bless you라고 하잖아요. Bruh, 여기 LA, 캘리포니아에서 서핑하는 남자들 쓰는 말이에요. Bruh, sup, bro? Yeah, I was just going down to the beach. I saw some sick waves. Yeah. 그런 거야. 그런 사투리 있어요. 여기서. 스펀지밥 보면은 이렇게 말하는 물고기 하나 있어요. Wow, 스펀지밥. 그렇게 말을 해요. 그게 Surfer English이에요. 이거 얘기하는 거요. 이거 좀 여러 가지 뜻이 있어요. 뭐 행운을 빌다라는 말로도 쓰는데 이게 미국 미신이에요. 그래서 I'm gonna pass the test. 이렇게 써요. I'm going to pass the test이라고 하는 거는 그렇게 말을 해도 안 될 수도 있잖아요. 그 미국 사람들 생각하기에는 내가 그렇게 말을 했으니까 내가 I'm going to pass the test이라고 말했으니까 bad luck 올 수도 있어요. 나쁜 운이 올 수 있어요. 그래서 그거를 없애려고 그 bad luck을 없애려고 아니면 그게 이거예요. 그렇게 쓸 수 있고 또 하나는 내가 거짓말하고 있다 이라고 그렇게 쓸 수도 있어요. 그래서 I like you, you're good. 그리고 등 뒤에서 이렇게 해요. 그럼 내가 거짓말하고 있는데 너한테 알리고 싶지 않아. 그런 뜻이에요. 아니면 I want a big contest. I want $100. No, that's not a big contest. Yeah, I want $1 million. I want a big contest. 그리고 친구가 Really? 하하하. Tricked you. 그냥 그렇게 쓰기도 해요. 그게 보통 10대나 어린이들이 쓰는 거고 그냥 어른이 쓰면은 이런 뜻이에요. Good luck to me. Bless you가 무슨 뜻인지 이거 사실 미국 사람들 몰라요. 근데 저 알고 있어요. 제가 알고 있어요. 옛날에 1500년 전에 유럽에서 흑사병 누가 아치우 했으면은 사람이 흑사병 걸렸으면은 그게 증상이에요. 그때 그 교황이 사람들한테 bless you라고 했어요. 그냥 잘 나아지기를 빨리 나아지기를 바란다고 그런 뜻으로 썼어요. 그때 교황이 그걸 시작했어요.